إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. بلغ الرسالة وأدى الأمانة ونصح الأمة وجاهد في الله حق جهاده حتى أتاه اليقين. أما بعد، أيها المسلمون، اتقوا الله تعالى وأطيعوه. އެންމެހާ މުސްލިމު އަޚުން، އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އެހުންތެރިންނަށް، މާތް ﷲ އަށް ބިރުވެތިވެ ކަލާނގެ ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތްކުރަން. ތަޤްވާޔަކީ އެންމެ ހެޔޮވެގެންވާ ޒާދު. ތަޤްވާޔަކީ އެންމެ ރިވެތިވެގެންވާ ލިބާސް. ތަޤްވާގެ ސަބަބުން މެނުވީ މުއުމިނުންނާ ކާފިރުން ފަރަގު ނުވެ، ތަފާތު ނުވެ. މުއުމިނުންގެ އެންމެ މަތިވެރި މާތް ހަތިޔާރަކީ ތަޤްވާވެރިކަން. އެހެންވީމާ މި މަތިވެރި މަޤާމުގަ، މި މަތިވެރި ވަގުތުގަ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނަށް މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތްކުރަން. އެންމެހާ މުސްލިމު އަޚުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަވާ މާތްވެގެންވާ އިސްލާމް ދީން، އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަން ކަމާގެން ފޮނުއްވެވި މަތިވެރި ޢިލްމާ ހިދާޔަތް، އެއީ އިންސާނުންނަށް ދެވަނަ އެއްޗަކަށް ބޭނުންނުވާ ލާ މަސީލު މިސާލެއް. އެފަދަ ނަމޫނާއެއް އެހެން އެއްވެސް ތާކުން ނާންނާނެ ފަދަ މަތިވެރި، ކާމިލް އަދި ޝާމިލް ވެގެންވާ ނިޒާމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އެކަލާނގެ އަޅުތަކުންނާ ދެމެދުގާވާ ގުޅުން، އަޅުންނާ އެބައިމީހުންގެ އާއިލާޔާ އެބައިމީހުންގެ އަވަށްޓެރިންނާ ރަޙްމަތްތެރިންނާ އެހެން އިންސާނުންނާ ދެމެދުގާވާ އެންމެހާ ގުޅުންތަކެއް ﷲ ތަބާރަކަ ވަތަޢާލާ މި މާތް ދީނުގާ ޝާމިލް ކުރައްވާފަވޭ. ދުނިޔެއާ އާޚިރަތުގެ އެންމެހާ ކަންތައްތަކެއް މި މާތް ދީނުގާ ޝާމިލް ކުރައްވާފަވޭ. އާދަމްގެ ދަރީންނަށް ހެވާ ލާބަ ފޯރަނިވި ހުރިހާ ކަމަކަށް ޤުރުއާނާ ސުންނަތުގާ ﷲ އާ ކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގޮވާލައްވާފަވޭ. ހަމަ އެފަދައިން އާދަމްގެ ދަރީންނަށް ގެއްލުމާ ހަލާކު ނުވަތަ ނުރައްކަލެއް ހުރި ހުރިހާ ކަމަކުން މި މާތް ދީން އިންޒާރު ކުރައްވާފަވޭ. މި މަތިވެރި ދީނުގަ ދުނިޔެއާ އާޚިރަތުގެ އެއްވެސް ކަމެއް، ދިރިއުޅުމުގެ ޙަޔާތުގެ އެއްވެސް ކަމެއް ބަޔާން ކުރައްވާ އަންގަވާފަ މެނުވީ ދޫކޮށްލާފައެއް ނުވޭ. އެންމެހާ ލޮބުވެތި މުސްލިމު އަޚުން، މި މަތިވެރި ޢަޤީދާގަ ތިއްބެވި މާތް މުސްލިމުން، އެބައިމީހުން ﷲ އާ އެކަލާނގެ ރަސޫލާޔަށް އަދި ﷲ އާ އެކަލާނގެ ރަސޫލާ ބާވާލެއްވި ތަކެއްޗަށް ބޯލަނބާ ކިޔަމަން ގަންނާނެ. އެބައިމީހުންނަށް ޤުރުއާނާ ސުންނަތަކީ ދުނިޔެއާ އާޚިރަތުގަ ދެތަނަށް އޮތް ހިދާޔަތެއްކަމުގަ، ޝަރަފެއްކަމުގަ، ކަރާމާތެއްކަމުގަ އެބައިމީހުންނަށް ބަލާގަނެވޭނެ. ﷲ އާ އެކަލާނގެ ރަސޫލާއަށް އީމާން ނުވާ މީހުން އެބައިމީހުންގެ ހިތްތަކުގަ ޝައްކާ ވަސްވާސް އުފެދިފައިވާ މީހުން، އެމީހުން އަބަދުވެސް މި މާތް ދީނާ މެދުގަ ޝައްކު ކުރޭ. ސަލްމާން އަލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނަށް މީހަކު ދަންނަވަނީ، علمكم نبيكم كل شيء حتى الخراء؟ ކަލޭމެންގެ ނަބިއްޔާ ކަލޭމެންނަށް ހުރިހާ ކަމެއް ދަސްކޮށްދޭ ހެއްޔޭ؟ ގިފިއްޔަށް ދާންވާ ގޮތްވެސް. ޙައްޤު ބަހެއް އެކަމަކު މަލާމާތުގެ ރާގުގަ، އެފަދަ ގަސްތެއްގަ. ސަލްމާން އަލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު ޖަވާބު ދެއްވަނީ ވަރަށް ކެރިހުންނަވާގެން. أجل، علمنا رسول الله صلى الله عليه وسلم كل شيء. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ތިމަންމެންނަށް ހުރިހާ އެއްޗެއް ވަނީ އުނގަންނާ ދެއްވާފަ. ބޮޑު ގިފިއްޔަށް ދާންވާ ގޮތް، ބޮޑުކަމާ ކުޑަކަމު ދާންވާ ގޮތް، އޭގެ ތެރޭގަ އެކަލޭގެފާނު އަންގަވާފައި ވަނީ، ތިޔަބައިމީހުން ކަނާތުން އިސްތިންޖާ ނުކުރަން. އަދި ބޮޑު ގިފިއްޔަށް ދާއިރު ނުވަތަ ކުޑަ ގިފިއްޔަށް ދާއިރު، ޤިބްލައަށް ކުރިމަތި ނުލަން ނުވަތަ ފުރަގަސް ނުޖަހަން. ހަމަ އެފަދައިން އެކަލޭގެފާނު ނަހީ ކުރައްވާފައި ވަނީ، ތިން ހިލަކޮޅަށްވުރެ މަދު އަދަދަކަށް އިސްތިންޖާ ކުރުން. ހަމަ އެފަދައިން އެކަލޭގެފާނު ނަހީ ކުރައްވާފައި ވަނީ، ވަލު ޖަނަވާރު އެއްޗިހީގެ ބޮޑުކަމުދާ ތަކެއްޗާ އެތަކެތީގެ ކަށިން އިސްތިންޖާ ކުރުން. އައްލާހު އަކްބަރު. ކޮންފަދަ މާތް ދީނެއްތޯ؟ ކޮންފަދަ މަތިވެރި ހިދާޔަތެއްތޯ؟ އިންސާނުންނަށް ބޭނުންޖެހޭ ހުރިހާ ކަމެއް، ކުދި ބޮޑު އެންމެހާ ކަމެއް އެ ދީނުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުނގަންނާދެއްވާފި. އެހެންވެ އަބޫ ޛައްރުލް ޣައްފާރީ ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވެފައި ވަނީ، توفي رسول الله صلى الله عليه وسلم وما طائر يحرك جناحيه في السماء إلا ترك لنا منه علما. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގެން މި ދުނިޔެ ދޫކުރެއްވިއިރުގަ އެކަލޭގެފާނު ތިމަންމެންނަށް ހުރިހާ އެއްޗަކާ ބެހޭގޮތުން ޢިލްމެއް ދެއްވާފަވޭ. އެންމެ ކުޑަމިނުން ޖައްވުގަ ފިޔަޖަހާލާ ދޫންޏާ މެދުގަވެސް ތިމަންމެންނަށް ޢިލްމެއް އެކަލޭގެފާނު ވަނީ ދޫކުރައްވާފައި. އައްލާހު އަކްބަރު. އެންމެހާ މުސްލިމް ލޮބުވެތި އަޚުންނޭ، މި މަތިވެރި ދީން، މި މަތިވެރި ޝަރީޢާ، މީ އެ ދީނަކާ މެދުގަ ނުވަތަ އެ ދީނަކަށްޓަކާ، އެ ދީނަކަށް އަޅުގަނޑުމެން ނިސްބަތްވެ ފަޚްރުވެރިވާ މާތްވެގެންވާ ދީން. މި މާތް ދީނުގަ އައްލާހާ އެކަލާނގެ ރަސޫލާ ދިރިއުޅުމުގެ އެއްވެސް ކަމެއްގަ އިންސާނުންނަށް ބޭނުންޖެހޭ ފައިދާހުރި ކަމެއް ބަޔާން ނުކުރައްވާނެ ދޫކުރައްވާފަ. ހުރިހާ އެއްޗެއް ވަނީ ބަޔާން ކުރައްވާ އަންގަވާ އިރުޝާދު ދެއްވާފަ. އެގޮތުން އައްލާހާ އައްލާހުގެ ރަސޫލާ މުސްލިމުންނަށް އެންމެ ބޮޑަށް އުނގަންނާދެއްވި، އެންމެ ބޮޑަށް ބާރު އެޅުއްވި އެއްޗަކީ އިސްލާމުންގެ ތެރޭގަ، އިސްލާމުންގެ ޢާއިލާތައް، ޢާއިލީ ދިރިއުޅުމެއް ބިނާކުރުން. މުސްލިމު އުސްރާއެއް، ޞާލިޙު ދިރިއުޅުމެއް އުޅޭ ނުވަތަ ޞާލިޙު ޖަމާޢަތެއް ތައްޔާރުކުރުން. ސަބަބަކީ، ޞާލިޙު ޢާއިލާއެއް އެއީ މުޖުތަމަޢުގެ އެންމެ ބޮޑު އޮށަކީ. އެ އޮށުން ފަޅައިގެން ހެދޭ ގަސް ފުރިހަމަވުން ނުވަތަ އެއީ ފައިދާ ނެތް ބޭކާރު އެއްޗެއް ކަމުގަ ވުން ބިނާވެގެން ވަނީ އެ ޢާއިލާގެ މައްޗަށް. އެ ޢާއިލާގެ ޙަޤީޤަތަށް. އެހެންވެ މި މާތް ދީނުގަ އައްލާހާ އައްލާހުގެ ރަސޫލާ ކައިވެނި ކުރުމަށް އަމުރު ކުރައްވާފަވޭ. ކައިވެނި ކުރުމަށް ބާރު އަޅުއްވާފަވޭ. ފިރިހެނުންނާ އަންހެނުންގެ މެދުގަ. އެއީ އައްލާހު ތަބާރަކަ ވަ ތަޢާލާ އިންސާނުންގެ މެދުގަ ލޯތްބާ އުލްފަތާ މަވައްދަތު އަދި އޭގެ ސަބަބުން ޞާލިޙު ދަރިފަސްކޮޅެއް ދެމިގެން ދާނެ ގޮތްކަމުގަ އެކަލާނގެ ފިޠުރު ކުރައްވާ ލައްވަވާފަވާ ގޮތް. އަންހެނަކާ ފިރިހެނެއް. އެއަށްފަހުގަ އައްލާހުގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަ އާލިހި ވަސައްލަމް ޢާއިލާއެއް ބިނާ ކުރުމަށް، ދަރިފަސްކޮޅެއް ބިނާ ކުރުމަށްޓަކާ އަޅަންޖެހޭ އެންމެ ފުރަތަމަ ފިޔަވަޅު ކަމުގައިވާ ކައިވެނި އެއަށް އަހައްމިޔަތުކަން ދެއްވާފަވޭ. ކައިވެންޏަށްޓަކާ ފިރިމީހާ ނުވަތަ އަނބިމީހާ އިޚްތިޔާރު ކުރުމުގަ ޞާލިޙު އަނބެއް، ޞާލިޙު ފިރިއެއް އިޚްތިޔާރު ކުރުމަށް އަމުރު ކުރައްވާފަވޭ. އަންހެން މީހާގެ ރީތިކަމާ، އޭނަގެ މުދާވެރިކަމާ، ޙަސަބާ ނަސަބުގެ މައްޗަށް ބިނާކޮށް ކައިވެންޏަށް އަވަސްވެ ނުގަތުމަށް. އަދި ކިއެއް ދީންވެރިކަމާ، ޚުލްޤާ، އަޚްލާޤާ، ޞާލިޙުކަމަށް ބަލާފަ ކައިވެނި ކުރުމަށް އެކަލޭގެފާނު އަމުރު ކުރެއްވި. އެހެން ނޫން ނަމަ، ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، تربت يداك، ތިބާގެ ދެއަތް ވެއްޔާ މޮޑެވިގެން ހަލާކުވެގެން ހިނގައްޖެ. އެއީ ކައިވެނީގެ އެންމެ ފުރަތަމަ ނުވަތަ އިސްލާމީ ޢާއިލާއެއް ބިނާ ކުރުމުގެ އެންމެ ފުރަތަމަ އޮށް. އެހެންވީމަ، އެންމެހާ މުސްލިމު އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ކައިވެންޏަށް، އަޅުގަނޑުމެންގެ ޢާއިލާ ބިނާ ކުރުމަށްޓަކާ އަޅަންޖެހޭ ފުރަތަމަ ފިޔަވަޅުގަ އަހައްމިޔަތުކަން ދޭންޖެހޭ ޞާލިޙު ދެމަފިރިން ކައިވެނި ކުރުމަށް. އެއީ ކުފޫ ހަމަވާ ދެމީހުންނަކީ. އަޚްލާޤާ މާތް އަދަބު ހުރި، ތެދުވެރިކަމާ އަމާނާތްތެރިކަން ހުރި ޖޯޑަކުން އެ ކައިވެނި ފެށުމަށް. އެފަދަ ކައިވެންޏަކުން އައްލާހު ތަބާރަކަ ވަ ތަޢާލާ ދެއްވާ ދަރިފަސްކޮޅުގަ ބަރަކާތް ހުންނާނެ. އެފަދަ ދަރިފަސްކޮޅެއް އަޅުގަނޑުމެންނަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބިނާ ކުރުމަށް އުނގަންނާ ދެއްވާ ދަސްކޮށްދެއްވި. އެފަދަ ދަރިފަސްކޮޅުތަކެއް މި މާތް އުއްމަތުގެ މަޖިދު ކަމުގަ ވެފައިވަނީ، މި މާތް އުއްމަތުގެ ކަރާމަތް ކަމުގަވެ، މި އުއްމަތަށް ނަޞްރާ ކާމިޔާބު އައްލާހު ތަބާރަކަ ވަ ތަޢާލާ އެބައިގެ އަތްމައްޗަށް ދެއްވި. އަޅުގަނޑުމެންގެ އަތުން މި މަތިވެރި ޢާއިލީ އަހައްމިޔަތުކަން ގެއްލި ދޫވެއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ނުވަތަ އަޅުގަނޑުމެންގެ މި އުއްމަތް ސަލާމަތްވާނެ ނުވަތަ އިޞްލާޙުވާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެހެންވީމާ ލޮބުވެތި އަޚުން، އައްލާހު ތަބާރަކަ ވަ ތަޢާލާ ދެއްވި ގުނަގިނަ ނިޢުމަތްތަކުގެ ތެރެއިން އެންމެ މަތިވެރި ނިޢުމަތަކީ ޞާލިޙު ޢާއިލާ، ޞާލިޙު އަނބެއް، ޞާލިޙު ފިރިއެއް. އެ ދެމީހުންގެ ކިބައިން އަންނަ ޞާލިޙު ދަރިފަސްކޮޅެއް. އެ ގެއެއްގަ، އެ ޢާއިލާއެއްގަ އައްލާހު ތަބާރަކަ ވަ ތަޢާލާ އެއްކައުވަންތަ ކުރެވޭ، އެ ކަލާނގެ ޛިކުރު ކުރެވޭ، އެ ކަލާނގެ ފޮތް ކީރިތި ޤުރުއާންގެ ތިލާވަތު ކުރެވޭ، އެ ކަލާނގެ އަޙްކާމުތަކަށް އިޙްތިރާމު ކުރެވޭ ޢާއިލާއެއް. އެފަދަ ޢާއިލާއަކީ ބޮޑުވެގެންވާ ނިޢުމަތެއް. އައްލާހު ތަބާރަކަ ވަ ތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، ومن آياته أن خلق لكم من أنفسكم أزواجا وجعل بينكم مودة ورحمة إن في ذلك لآيات لقوم يتفكرون. މާތް ﷲ ގެ އެއްކައުވަންތަކަމުގެ ހެއްކެކޭ، އެކަލާނގެ ތިޔަބައިމީހުންގެ ނަފްސުތަކުން އަންހެނަކާ ފިރިހެނެއް ލެއްވުން، އަދި ތިޔަބައިމީހުންނަށް ތިޔަ ފިރިހެނުންނަށް އަންހެނުން އެއީ ތިޔަބައިމީހުންގެ އަނބެއްކަމުގަ އިޚްތިޔާރު ކުރުމަށް ލެއްވުން. ﷲ ގެ ނިޢުމަތެއް. އެކަލާނގެ އެއްކައުވަންތަކަމުގެ ހެއްކެއް. وجعل بينكم مودة ورحمة. އަދި އެކަލާނގެ ވަނީ އެ ދެމީހުންގެ މެދުގަ ލޯތްބާ އުލްފަތާ ރަޙްމަތް ލައްވާފަ. އެއީ ޢާއިލާއެއް ބިނާ ކުރެވޭނެ ގޮތަކީ. އެއީ ޢާއިލާއެއް ބިނާ ކުރެވޭނެ ގޮތަކީ. އެހެންވީމާ އިސްލާމީ އުއްމަތް، މާތްވެގެންވާ އިސްލާމީ އުއްމަތުގަ، އުއްމަތް ފިޔަވާ އެހެން އެއްވެސް އުއްމަތެއް، އެހެން އެއްވެސް ޤައުމެއް، އެހެން އެއްވެސް ފަލްސަފާއެއް، ފިކުރެއް، ވިސްނުމެއްގަ މިފަދަ އުފާވެރި، އިސްލާމީ އުއްމަތުގަ އޮންނަ ފަދަ އުފާވެރި ޢާއިލީ ގުޅުމެއް ނޯވޭ. އެފަދަ އުފާވެރި ދިރިއުޅުމެއް އުފެދިފައެއް ނުވޭ. އެހެނީ އެބައިމީހުން އަބަދާ އަބަދު ނުވަތަ މިއަދު އެންމެ ވަރުގަދަޔަށް ދަޢުވާ ކުރަމުންދާ އެބައިމީހުން ހޯދަމުން ބޭނުންވެފައިވާ ޙައްޤަކީ އެއްޖިންސުން ކައިވެނި ކުރުމުގެ ޙައްޤުތައް. އެއްޖިންސުން ކައިވެނި ކުރުމުގެ ޙައްޤުތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފިޠުރަތާ ޚިލާފަށް ބޮޑު ހަނގުރާމައެއް ފަށާފަވަނީ. ހިތާމަޔަކީ، އަޅުގަނޑުމެންގެ މި އިސްލާމީ އުއްމަތުގެ ތެރޭގަވެސް އެބައިމީހުންގެ އެ ނުބައި ފިކުރުތައް ފަތުރަން މަސައްކަތް ކުރާ ބަޔަކު އުޅޭކަން. އެބައިމީހުން އަބަދާ އަބަދުވެސް އަޅުގަނޑުމެންގެ މި މާތް އިސްލާމް ދީން ވުޖޫދަށް އައިއްސުރެ ހަސަދަވެރިކަމާ ރުޅިވެރިކަމުގަ މި އުއްމަތް ހަލާކު ކުރުމަށް މަސައްކަތް ކުރޭ. ހަނގުރާމަތަކާ ތަޅާފޮޅުންތަކުން ކާމިޔާބު ނުވެގެން އެބައިމީހުން ގަސްތުކުރީ މި އުއްމަތް ހަލާކު ކުރުމަށްޓަކާ އިސްލާމީ ޢާއިލާއެއް ފުނޑުއަރުވާލުން. ޢާއިލާއެއް ބިނާކުރެވޭ އެންމެ މަތިވެރި، އެންމެ މަތިވެރި އަސްލު ކަމުގައިވާ އަންހެނަކާ ފިރިހެނެއް މިގެ ޖޯޑު އޮޅުވާލަން. ހަމަ އެފަދައިން އަޅުގަނޑުމެންގެ ދަރީން، އެ ދަރީންނަކީ ތެދުވެރި އަމާނާތްތެރި ޞާލިޙު ބައެއްކަމުގަ ވެދާނެތީވެ، އެބައިމީހުންގެ ފިކުރާ ކުޅެދުމަށް އެބައިމީހުންނާ އިދިކޮޅަށް ޣަޒްވީ ހަނގުރާމައެއް، ފިކުރީ ޣަޒްވާއެއް، ފިކުރީ ހަނގުރާމައެއް ފެށި، އަޚްލާގީ ގޮތުން އެބައިމީހުން ނައްތާލުމަށްޓަކާ މަސައްކަތް ކުރި. އެހެންވީމާ އެބައިމީހުންގެ ބައެއް ބޮޑުން ބުނެފައިވޭ، މުޙައްމަދުގެފާނުގެ އުއްމަތް ހަލާކު ކުރުމަށްޓަކާ ނިއުކުލިއަ ހަތިޔާރު ބޭނުމެއް ނޫނޭ. އެ އުއްމަތް ހަލާކު ކުރުމަށްޓަކާ ބޮޑެތި ލަޝްކަރުތަކެއް ބޭނުމެއް ނޫނޭ. އެ އުއްމަތް ހަލާކު ކުރުމަށްޓަކާ ރާތަށްޓަކާ ނަށާ އުޅޭ ކަސްބީ އަންހެނަކު ފުދޭ. فلا حول ولا قوة إلا بالله. އެހެނީ އެބައިމީހުންގެ އަމިއްލަ ތަޖުރިބާ، އެބައިމީހުންގެ މުޖުތަމަޢުތައް ހަލާކު ވެދިޔައީ، އެބައިމީހުންގެ އެ ނުބައި ޢަމަލުތަކުގަ ޖެހިގެން، ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކަށް ފަށައިގަތުމާ ގުޅިގެން. އެންމެހާ މުސްލިމް އަޚުންނޭ، އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢު މިއަދު ހަލާކުވަމުން ގޮސް، އަޅުގަނޑުމެންގެ އިސްލާމީ ގިނަ މުޖުތަމަޢުތަކެއްގަ ހަލަބޮލިކަމާ ނުރައްކާތެރިކަން، އެންމެހާ ބޮޑެތި ޖަރީމާތައް ޢާއްމުވެގެން ގޮސް، މަސްތުވާތަކެއްޗާ ރަލުގެ ބާޒާރު ހޫނުވެފައި ވަނީ ކީއްވެގެންތަ؟ މި ނުބައި ފިކުރުތައް، މި ނުބައި ހަނގުރާމައިގެ އަސަރު އަޅުގަނޑުމެންނަށް ކޮށްފައި ވަނީ. އޭގެ އެންމެ ބޮޑު ޒިންމާއެއް މަސްއޫލިއްޔަތެއް އުފުލަން ޖެހޭ ބަޔަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން އެންމެން. އަޅުގަނޑުމެން އެންމެން. ކޮންމެ ބައްޕަޔަކު، ކޮންމެ މަންމަޔަކު، އަދި އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ކޮންމެ މީހަކީ އެ ޒިންމާ އުފުލަން ޖެހޭ މަސްއޫލުވެރިއެއް. ﷲ ތަބާރަކަ ވަތަޢާލާ އެ މަސްއޫލިއްޔަތު އަޅުގަނޑުމެންގެ ބޮލުގަ އަޅުއްވާފަ ވަނީ. އެހެންވެ ކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ، يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. އޭ އީމާންވީ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކާ، ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކާ، ތިޔަބައިމީހުންގެ އަނބިދަރީން އަލިފާނުން ސަލާމަތް ކުރާށޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ އޭގެ މާނަޔަކީ، علموهم وأدبوهم، ތިޔަބައިމީހުންގެ އަނބިދަރީންނަށް، ތިޔަބައިމީހުންގެ ޢާއިލާތައް ބިނާ ކުރާށޭ. އެބައިމީހުންނަށް ޢިލްމު އުނގަންނާދޭށޭ. އެބައިމީހުންނަށް އަދަބު ދަސްކޮށްދޭށޭ. މި މަތިވެރި ޝިޢާރުގެ ދަށުން ނޫނީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ޢާއިލާތައް ސަލާމަތް ނުކުރެވޭނެ. މިއަދު ބަފައިން، ބެލެނިވެރިން އެބައިމީހުންގެ ޢާއިލާތަކާ އަޅާ ނުލުމުގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ފިރިހެނުންނަށް، ވަރަށް ގިނަ މަސްއޫލުވެރިންނަށް ހީވާ ކަހަލަ، ތިމަންނަ ކައިވެނި ކުރަނީ ތިމަންނަގެ އަމިއްލަ އެދުމަކަށްޓަކައި، ތިމަންނަގެ ޝަހުވަތަކަށްޓަކައި. އޭގެ ސަބަބުން ލިބޭ ދަރިން އެމީހުން ތަރުބިޔަތު ކުރުމެއް، ނުވަތަ އަނބިމީހާ އަޅާލުމެއް، އަނބިންނާ ދަރިން އެމީހުންގެ ކަންތައްތަކަށް އަހައްމިޔަތުކަން ދިނުމަކީ މިއަދު ޢައިބެއްކަމުގަ ދެކެވޭ ކަމެއް. ހަމައެކަނި އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ނުވަތަ ވިސްނިފައިވާ މަސްއޫލިއްޔަތަކީ ކޮބާތޯ؟ ކާބޯތަކެއްޗާ ކޮއްތު ގެޔަށް ވެއްދުން. އެމީހުންނަށް ޚަރަދު ކުރަން ޖެހޭ ފައިސާކޮޅު އެކަނި ދިއްކޮށްލުން. އެކަމަކު، އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މަސްއޫލުވެރިން ހަނދާން ނެތިފައި ވަނީ ޢާއިލާއަށްޓަކާ ވަގުތު ދިނުން. އަނބި ދަރީންނަށް އުނގަންނައިދިނުމަށް އެމީހުންނާ އެކުގަ އިސްލާމް ދީނުގެ މާތް އަދަބާ އަޚްލާޤު ޤާއިމު ކުރުމަށްޓަކާ ވަގުތު ހޭދަކުރުން. ދީނީ ނަސޭހަތް އަޑުއަހާލުން، ކީރިތި ޤުރުއާން ކިޔަވާލުން، ނުވަތަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުތައް ހަނދާންކޮށްލުމަށްޓަކާ ގޭގަ ވަގުތު ހޭދަކޮށްލުން. އޭގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ އިސްލާމީ އުންމަތް އެއްކޮށް ހަލާކުގެ ތެރެއަށް ވެއްޓެމުން ދާކަން. ޒުވާން ކުދިން މަސްތުވާ ތަކެތީގަ ޖެހިފަ ވާތަން. އަންހެނުންނާ ފިރިހެނުން ފާހިޝް ނުބައި މުންކަރާތްތަކަށް އަރާގަންނަމުން ދާތަން. އެކަމުގަ ހައްދު ފަހަނަ އަޅާފަ ވާތަން. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް މިއަދު ފެންނަމުން މިދަނީ، އަޅުގަނޑުމެންގެ ޤައުމުގަވެސް ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ކުޑަކުދިންގެ ދުވަސްތައް ފާހަގަ ކުރަމުން ދާތަން. ނުވަތަ އެކުދިންނަށްޓަކާ ޚާއްޞަ މުނާސަބަތްތަކެއް ޤާއިމް ކޮށްފައިވާތަން. އަޅުގަނޑުމެން މުސްލިމުން ކަމުގައި ވީތީވެ އެކުދިންނަށް އެ ފާހަގަކޮށްދޭ މުނާސަބަތްތަކުގަ ޤުރުއާނާ ސުންނަތް އަޅުގަނޑުމެން އުނގަންނާދޭތޯ؟ އެކުދިންނަށް އިސްލާމީ އުއްމަތުގެ މަޖްދާ ކަރާމާތްތެރިކަން އުނގަންނާދޭތޯ؟ އެކުދިންނަށް މާތް އަޚްލާޤާ އަދަބު އުނގަންނާދޭތޯ؟ ނޫން. އަދިވެސް އަޅުގަނޑުމެން އެކުދިންނަށް ދަސްކޮށްދެނީ ރީތި ހެދުން ލައިގެން އުފާކުރަން، ނަށާ މަޖާކުރަން، ނުވަތަ އަބަދުވެސް ޝައިޠާނީ ކޮންމެވެސް ވަސްވާހަކުން، ނުވަތަ ޝައިޠާނާގެ ކޮންމެވެސް ޢަމަލަކުން ޖަރީވެފައިވާ ނުބައި ކަންތައްތަކެއް އެކުދިންނަށް ދެއްކުމަށްޓަކައި. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އެންމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މަސްއޫލުވާނެ ބައެއް. އެކަލާނގެ ޙަޟްރަތުގަ ހުއްޓެން ޖެހޭނެ ބައެއް. އެކަލާނގެ ސުވާލު ކުރައްވާނެ. އެ ބޮޑުވެގެންވާ އަމާނަތާ މެދުގަ، ދަރިންނާ މެދުގަ، އަނބީންނާ މެދުގަ، އަދި އަނބިންނާ ސުވާލު ކުރެވޭނެ ފިރިންނާ މެދުގަ، އަދި މީހުންގެ ދަރިން ތަރުބިޔަތު ކުރުމާ މެދުގަ. އެހެންވެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، كلكم راع وكلكم مسؤول عن رعيته. ތިޔަބައިމީހުން ކުރެ ކޮންމެ މީހަކީ ބެލެނިވެރިޔެކޭ، އަދި އެމީހެއްގެ ބެލެނިވެރިކަމުގެ ދަށުގައިވާ މީހުންނާ މެދުގަ ސުވާލު ވެވޭނެ މީހެކޭ. والرجل راع في أهل بيته. ފިރިމީހާޔާ ސުވާލު ކުރެވޭނެ އޭނަގެ ޢާއިލާޔާ މެދުގަ. والمرأة راعية في أهل بيتها وزوجها ومسؤول عن رعيتها. އަދި އަނބިމީހާޔާ ސުވާލު ކުރެވޭނެ އޭނާގެ ފިރިމީހާޔާ މެދުގަ، އޭނާގެ ފިރިމީހާގެ މުދަލާ މެދުގަ، އަދި އޭނާގެ ގެޔާ މެދުގަ، މާނައަކީ އޭނާގެ ދަރީންނާ މެދުގަ. ومسؤول عن رعيتها، އަދި އޭނަޔާ ހަވާލު ކުރެވިފައިވާ ބެލެނިވެރިކަމާ މެދުގަ ސުވާލު ވެވޭނެ. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ މަސްއޫލުވެރި. ވެރިންނަކީ މަސްއޫލުވެރިން. ވަޒީރުންނަކީ މަސްއޫލުވެރިން. މައިންބަފައިންނަކީ މަސްއޫލުވެރިން. ކޮންމެ ބައްޕަޔަކާ މަންމަޔަކީ މަސްއޫލުވެރިއެއް. ކޮންމެ ބޭބެޔަކާ ކޮއްކޮޔަކާ ދައްތަޔަކީ ބެލެނިވެރިއެއް. އަޅުގަނޑުމެންނާ މެދުގަ އަޅުގަނޑުމެންނާ ސުވާލު ވެވޭނެ ބައެއް. އެހެންވެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތުން ސަލާމަތް ނުވެވޭނެކަން، މުޖްތަމަޢު ހަލާކުވެ ގެއްލި ދިޔުމުގެ ސަބަބަކީ މައިންބަފައިންނާ އެ މުޖްތަމަޢުގެ އަހުލުވެރިންކަން އަންގަވާ އިންޒާރު ކުރައްވާފަވަނީ. ما من مولود إلا يولد على الفطرة فأبواه يهودانه أو ينصرانه أو يمجسانه. ކޮންމެ ދަރިޔަކު އުފަންވަނީ ފިޠުރަތުގެ ދީންމަތީގައޭ. ދެން އޭނާ ޔަހޫދީއަކަށް ނުވަތަ މަޖޫސީއަކަށް ނުވަތަ ނަޞްރާނީއަކަށް ނުވަތަ ނުބައި ނުލަފާ މީހަކަށް ހަދަނީ އޭނާގެ މަންމަޔާ ބައްޕައޭ. އޭނާގެ މަންމަޔާ ބައްޕަ. މާނަޔަކީ އޭނާގެ މައިންބަފައިންނާ އޭނާގެ މަސްއޫލުވެރިން، އޭނާގެ ވަށައިގެންވާ މުޖްތަމަޢު. އަޅުގަނޑުމެން އެންމެންނަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ ސުވާލު ކުރައްވާނެ ބައެއް، އެކަލާނގެ ޙަޟްރަތުގަ ހުއްޓެން ޖެހޭނެ ބައެއް. އެންމެހާ މުސްލިމު އަޚުން، ﷲ ތަބާރަކަ ވަތަޢާލާ ބިރުވެތިވެ، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ މެދުގަ، އަޅުގަނޑުމެންގެ ޢާއިލާއާ މެދުގަ، އަނބީންނާ މެދުގަ، ދަރީންނާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ، އެ އަމާނާތަށް ރައްކާތެރިވާން ޖެހޭނެ. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله لي ولكم ولجميع المسلمين من كل ذنب، فاستغفروه إنه هو الغفور الرحيم. الحمد لله الكبير المتعال، وأشهد أن لا إله إلا الله وحده لا شريك له ذو الفضل والنوال، وأشهد أن محمدا عبده ورسوله صلى الله عليه وعلى آله خير صحب وآل. أما بعد، އެންމެހާ މުސްލިމު އަޚުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ، ތަޤްވާވެރިވެ، އެކަލާނގެ ހަވާލު ކުރައްވާފައިވާ އަމާނާތަށް ޚިޔާނަތްތެރި ނުވެ، އެކަލާނގެ އަޅުގަނޑުމެންނާ ހަވާލު ކުރައްވާފައިވާ އަމާނާތާ މެދުގަ ސުވާލު ކުރައްވާނެ. މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، يا أيها الذين آمنوا لا تخونوا الله والرسول وتخونوا أماناتكم وأنتم تعلمون. واعلموا إنما أموالكم وأولادكم فتنة وأن الله عنده أجر عظيم. އޭ އީމާންވީ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ އަށާ އެކަލާނގެ ރަސޫލާޔަށް ޚިޔާނަތްތެރި ނުވާށޭ. އަދި ތިޔަބައިމީހުންނާ ޙަވާލު ކުރެވިފައިވާ އަމާނާތަށް ތިޔަބައިމީހުން ޚިޔާނަތްތެރި ނުވާށޭ. އެއީ ތިޔަބައިމީހުންނަށް އޭގެ ނުރައްކާތެރިކަމާ ބިރުވެރިކަން އިނގޭ ކަމެކޭ. އަދި ދަންނާށޭ، ތިޔަބައިމީހުންގެ މުދަލާ، ތިޔަބައިމީހުންގެ ދަރީންނަކީ ތިޔަބައިމީހުންނަށް މާތް ﷲ ދުނިޔެމަތީގައި ލައްވާފައިވާ އިމްތިޙާނެކޭ. އެ އިމްތިޙާނުން ތިޔަބައިމީހުން ކާމިޔާބުވޭތޯ މަސައްކަތް ކުރާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެކަމަށް ރައްކާތެރި ކުރެވިފައިވާ، ރައްކާ ކުރެވިފައިވާ އިނާމާ ފަޟްލާ ސަވާބަކީ ވަރަށް ބޮޑުވެގެންވާ އެއްޗެކޭ. އެންމެހާ މުސްލިމް އަޚުންނޭ، އަޅުގަނޑުމެންގެ ޢާއިލާތައް ބިނާކުރުމަށްޓަކާ، ޞާލިޙު ޢާއިލާއެއް އުފެއްދުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އިޞްލާޙު ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންނަށް ފާޤަތި އިސްލާމީ އީމާންތެރި މުޖުތަމަޢެއް ނުވަތަ އެފަދަ ދިރިއުޅުމެއް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލާޒިމްވެގެންވޭ. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންގެ ދަރީން ތަރުބިޔަތު ކުރުމަށްޓަކާ، ތިބާޔަށް ޚަރަދު ކުރެވެން ހުރި ހުރިހާ އެއްޗެއް ޚަރަދު ކުރުން. އެކަމަށްޓަކާ ވެވެން ހުރި ހުރިހާ ޤުރުބާނީއެއް ޤުރުބާން ކުރުން. އެހެނީ އެ ތަރުބިޔަތުގެ ދަށުން މެނުވީ އަޅުގަނޑުމެންނަށް މަތިވެރި މާތް ޖީލެއް ނޫފެއްދޭނެ. އަޅުގަނޑުމެންގެ ޖީބަށް ވައްދާ ފައިސާ ނުވަތަ އަޅުގަނޑުމެންގެ ގޯތިގެދޮރާ ނުވަތަ ދިރިއުޅުމުގެ ވަސީލަތްތައް އަޅުގަނޑުމެން ދުނިޔެވީ އެންމެ ފަހުގެ އުސްލޫބުތަކާ ޙަޔާތުގެ ފެޝަންތައް އެއްކޮށްގެން އަޅުގަނޑުމެންނަކަށް ސަލާމަތެއް ނޯންނާނެ. މި އުއްމަތުގެ މާތް ކަރާމާތްތެރި ޖީލުތައް ކާމިޔާބާ ނަޞްރު ހޯދާދީފަ ވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނާ، ތާބިޢީ ބޭކަލުންނާ، ތާބިޢު ތާބިޢީންނާ އަދި އޭގެ ފަހުން މި އުއްމަތަށް އައި ސަލަފު ޞާލިޙުން، ތަޤްވާވެރި މާތް ޞާލިޙުންގެ ތަރުބިޔަތާ އެބޭފުޅުންގެ ޢިލްމާ އެބޭފުޅުން ދެއްކެވި މަތިވެރި ނަމޫނާއެއް. އެހެންވީމާ މި އުއްމަތުގަ ޅަ ޒުވާން ޅަނދޮޅު ކުދިންނަކީ ލަޝްކަރުތަކުގަ ކޮމާންޑަރުން. މި އުއްމަތުގަ ޅަ ޒުވާން ޅަނދޮޅު ކުދިންނަކީ އުއްމަތުގެ ބޮޑެތި ޢިލްމުވެރި އިމާމުން. އެބައިމީހުންނަކީ ދުނިޔޭގެ ކޮންމެ މައިދާނެއްގައިވެސް ފައިތިލަ ސާބިތު ކުރެވޭ ވަރުގަދަ ބައެއްކަމުގަ ވަނީ އަޅުގަނޑުމެންނަށް ނަމޫނާ ދައްކަވާފަ. މިފަދަ ނަމޫނާއެއް ތާރީޚެއް މުޅި ދުނިޔޭގެ ތާރީޚުގަވެސް އަދިއެއް އައިސްފައެއް ނުވޭ، އަދި މުސްތަޤްބަލުގަ ނުވެސް އަންނާނެ. އެހެންވީމާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތަރުބިޔަތު ކުރެއްވެވި ޖީލަކީ އަލުން ތަކުރާރު ނުވާނެ ޖީލެއް. އެ މަތިވެރި ތަރުބިޔަތާ އަޅުގަނޑުމެން ޚިލާފުވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ އުއްމަތް ގެއްލި ހަލާކުވެގެން ހިނގާދާނެ. މިއަދު އަޅުގަނޑުމެންނަށް މިއަދު ފެނިފައި މިވާ ޖީލަކީ އެއްވެސް މަސްއޫލިއްޔަތެއް ނޫފުލާ ޖީލެއް. އެއްވެސް ކަހަލަ މަޤްޞަދެއް ޙަޔާތުގަ ނެތް ޖީލެއް. އަދި ކިޔެން އެ ޖީލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށްޓަކާ އެބައިމީހުން ޚަލްޤު ކުރެއްވި އެންމެ މަތިވެރި މަޤްޞަދު ކަމުގައިވާ ﷲ އެއްކައުވަންތަކޮށް އަޅުކަން ކުރުމުގެ މާތް ޝަރަފްވެރި މަތިވެރި ޢިބާދަތު ދޫކޮށްލާފައިވާ ދީނެއް. ނަމާދު އަޅާ ނަމާދު އިސްރާފު ކޮށްފައިވާ ޖީލެއް. فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا. އެފަދަ ޖީލެއް ކިހިނެއްތޯ ސަލާމަތްވާނެ؟ އެހެނީ، ރަސޫލާޔަށް ފަހުގަ، ރަސޫލު ބޭކަލުންނަށް ފަހުގަ ނުބައި ޖީލެއްގެ ބަޔަކު، ނުބައި ބަޔަކު މި އުއްމަތުގެ ވާރުތަވެރިންކަމުގައި ވޭ. އެބައިމީހުން ނަމާދު އަޅާ، އެބައިމީހުން ޝަހުވަތަށް ތަބާވި. އެންމެހާ ލޮބުވެތި އަޚުންނޭ، ދީނުގެ ޢުމޫދު ކަމުގަ، ދީނުގެ ތަނބު ކަމުގަ، ނޫރެއް ބުރުހާނެއް ކަމުގަ ﷲ ލެއްވި މި މާތް މަތިވެރި އަޅުކަން. އެ ނަމާދު އަޅުގަނޑުމެން އެންމެން ޤާއިމުކޮށް، އަޅުގަނޑުމެންގެ އަނބިދަރީންނަށް އެކަމަށް އަމުރުކޮށް، އެކަމަށް ތަރުބިޔަތު ކުރަން ޖެހޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، مروا أولادكم بالصلاة وهم أبناء سبع واضربوهم عليها وهم أبناء عشر. ތިޔަބައިމީހުންގެ ދަރީންނަށް އުނގަންނައިދޭށޭ ނަމާދު 7 އަހަރުން ފެށިގެން، އަދި 10 އަހަރުން ފެށިގެން އެބައިމީހުން ނަމާދަށް ފަރުވާކުޑަ ކުރާނަމަ، އެބައިމީހުންނަށް އަދަބު ދޭށޭ. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި މަތިވެރި އުސޫލުގެ މަތީގަ، ޤުރުއާނާ ސުންނަތުގެ ހިދާޔަތުގެ މަތީގަ އަޅުގަނޑުމެންގެ ދަރިން ތަރުބިޔަތު ކުރަން ޖެހޭ. އޭގެ މާތް މަތިވެރި ނަމޫނާތައް ވަރަށް ގިނަ. މި އުއްމަތުގަ އެއްވެސް މުސްލިމަކަށް އޮޅިފައި ނުވާނެ ވަރުގަދަ ޝަޚްޞިއްޔަތެއް އަޅުގަނޑުމެން އެންމެން ހަނދާން ކޮށްލަން ޖެހޭ. މަތިވެރިވެގެންވާ އުއްމަތުގެ ބޮޑު އިމާމެއް، ޢިލްމާ ނޫރާ ހިދާޔަތުން މުޅި ބިން ފުރާފައިވާ އިމާމެއް. އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސާ މެދުގަ ވިދާޅުވެފައިވަނީ، ތިމަންނަގެ މަންމަ ތިމަންނަ ތަރުބިޔަތު ކުރީ ބައްޕައަކާ ނުލައި، ޔަތީމު ކުއްޖެއް ގޮތުގަ. އެކަމަކު ތިމަންނަގެ އުމުރުން 10 އަހަރުގަ ތިމަންނަ ޤުރުއާން ހިތުދަސްކޮށްދީފި. އަދި އެއަށްފަހުގަ ތިމަންނަ ކޮންމެ ރެޔަކު ފަތިސް ނަމާދުގެ ކުރިން ތިމަންނަ ގޮވާ ނަގާ، ބަޣްދާދުގެ ޖައްވަކީ ފިނި ޖައްވެއްކަމުގަ ވާތީވެ، ފެން ހޫނުކޮށްގެން ތިމަންނަ ވުޟޫ ކުރުވާ ތައްޔާރުކޮށްގެން، ގޭގަ ނަމާދު ކޮށްފަ ފަތިސް ނަމާދު ޖަމާޢަތަށް ބަޣްދާދުގެ ބޮޑު މިސްކިތަށް ތިމަންނަ ގޮވާގެން، ބަޣްދާދުގެ އަނދިރި މަގުތަކުގަ ދުރުގާވާ މިސްކިތަކަށް ތިމަންނަ ގޮވާގެން ދޭ. ގޮސް ފަތިސް ނަމާދު ޖަމާޢަތުގަ ކުރުމަށް ފަހުގަ މެންދުރު ވަންދެން އެކަމަނާ ތިމަންނަޔަށް ތަޢުލީމު ދިނުމަށްޓަކާ ޢިލްމުވެރިންގެ ގާތަށް ދޫކޮށްލާ އެބޭފުޅުންގެ ގާތުގަ ބާންދާ މިސްކިތުގަ އިންތިޒާރު ކުރޭ. ކޮންމެ ދުވަހަކު މިގޮތަށް ކަންތައް ކުރައްވަމުން ގޮސް ތިމަންނަގެ އުމުރުން 16 އަހަރު ވީ ދުވަހުގަ މަންމަ ބުނެފިއޭ ދަރިފުޅާއޭ، ﷲގެ މަގުގަ، ﷲގެ މަގުގަ ނުކުންނާށޭ ޢިލްމު އުނގެނުމަށް، ޙަދީޘް އުނގެނުމަށްޓަކާ ނުކުންނާށޭ. ޙަދީޘް އުނގެނުމަށްޓަކާ، ދީން އުނގެނުމަށްޓަކާ ދަތުރު ކުރުމަކީ މާތް ﷲގެ މަގުގަ ކުރެވޭ ހިޖުރައެކޭ. އެއަށްފަހުގަ ތިމަންނަ މަދީނާޔާ މައްކާޔާ ޔަމަނު ކަރަޔަށް ދަތުރުކޮށްގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް، އެކަލޭގެފާނުގެ ޙަދީޘްފުޅު އުނގެނިގެން އެނބުރި އާމެ. އެއީ މުޅި އުއްމަތަށް ހިދާޔަތާ ޢިލްމުން ފުރާލެއްވި މަތިވެރި އިމާމް އަލްއިމާމް އަޙްމަދު އިބްނު ޙަންބަލް ރަޙިމަހުﷲ. އެންމެހާ މުސްލިމް އަޚުންނޭ، އަޅުގަނޑުމެން ތަރުބިޔަތު ކުރުން އެއީ، ތަރުބިޔަތުގެ ވަޒީފާ ނަގާ ނުލުން އެއީ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު މުހިއްމު ކަމަކީ. އަދި ހަމަ އެއާއެކުގަ އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުން، އަޅުގަނޑުމެންގެ ޢާއިލާތައް އިޞްލާޙު ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އިޞްލާޙުވޭތޯ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުން ފަސާދަޔާ ފިތުނަތައް، އަދި ކުފްރާ، ޝިރްކާ، ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތައް ނެތި ދޭތޯ، އަޅުގަނޑުމެން އެންމެން މިއަދު ﷲއަށް ބިރުވެތިވެ ދުޢާ ކުރަންޖެހޭ. ދުޢާ ކުރަންޖެހޭ. ދުޢާއަކީ މުއުމިނުންގެ ހަތިޔާރު. އެއީ އެންމެ މަތިވެރި އަޅުކަން. އެހެންވެގެން ދަރިފަސްކޮޅަކަށް އެދި، ދަރިފަސްކޮޅަކަށް އެދި ކައިވެންޏަށްޓަކާ މީހާ ތައްޔާރުވާ ދުވަހުން ފެށިގެން ވެސް އޭނާ ﷲއަށް ދުޢާކޮށް ދަންނަވަންޖެހޭ. އަދި ކިއެއް ދަރިޔަކަށް އެދި ކުރެވޭނެ އެންމެ ބޮޑު ހެޔޮކަމަކީ ޞާލިޙު ދަރިއެއް ދެއްވުން އެދި ދުޢާ ކުރުން. އިބްރާހީމް ޢަލައިހިއްސަލާމް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރެއްވި ޞާލިޙު ދަރިޔަކު ދެއްވުން އެދި. رب هب لي من الصالحين. ދުޢާ ބޮޑު ކުރެއްވި އިލާހީ މިއަޅާ ޞާލިޙު ދަރިޔަކު ދެއްވާނދޭ. واجنبني وبني أن نعبد الأصنام. ދުޢާ ބޮޑު ކުރެއްވި އިލާހީ މިއަޅާގެ ދަރިފަސްކޮޅަކީ ބުދަށް އަޅުކަން ކުރުމުން ރައްކާތެރިވާ ބައެއްކަމުގަ ލައްވާ ސަލާމަތް ކުރައްވާނދޭވެ. ربنا واجعلنا مسلمين لك ومن ذريتنا أمة مسلمة لك. ހައްދަވާ ބޮޑު ކުރެއްވި އިލާހީ، ތިމަންނަޔާ ތިމަންނަގެ ދަރިފަސްކޮޅަކީ ﷲއާ ރަސޫލާ، ﷲއަށް ބޯލަނބާ ކިޔަމަންގަންނަ މުސްލިމް ދަރިފަސްކޮޅެއްގަ ލައްވާނދޭ، ދަރިފަސްކޮޅެއް ކަމުގަ ލައްވާނދޭވެ. ހަމަ އެފަދައިން ޒަކަރިއްޔާ ޢަލައިހިއްސަލާމް ދުޢާ ކުރައްވާ ﷲ ތަބާރަކަ ވަތަޢާލާ ދަންނަވަނީ، رب هب لي من لدنك ذرية طيبة إنك سميع الدعاء. ހައްދަވާ ބޮޑު ކުރެއްވި އިލާހެއް، މިއަޅާޔަށް އިބަ އިލާހުގެ ޙަޟްރަތުން ޠައްޔިބު ޠާހިރު ދަރިފަސްކޮޅެއް ދެއްވާނދޭވެ. އިބަ އިލާހީ ދުޢާ އިޖާބަ ކުރައްވާ ރަސްކަލާނގެ. އަދި ﷲގެ އަޅުތަކުން ޢިބާދުއްރަޙްމާން، ރަޙްމާނަށް ކިޔަމަންތެރި، ބޯލަނބާ ކިޔަމަންގަންނަ ޞާލިޙު އަޅުތަކުންގެ ސިފަ ބަޔާން ކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާވަނީ، والذين يقولون ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ހައްދަވާ ބޮޑު ކުރެއްވި އިލާހެއް، ހައްދަވާ ބޮޑު ކުރެއްވި އިލާހެއް. އެބައިމީހުން ބުނާނެ، އެބައިމީހުން ދުޢާކޮށް ދަންނަވާނެ، ހައްދަވާ ބޮޑު ކުރެއްވި އިލާހެއް، ތިމަންމެންނަށް ޞާލިޙު ދަރިފަސްކޮޅެއް ދެއްވާނދޭވެ. ތިމަންމެންގެ އަނބިންނާ ދަރީންނަކީ ތިމަންމެންގެ ލޮލުގެ ފިނިކަން ކަމުގަ ލައްވާނދޭވެ. އެބައިމީހުން ދުޢާ ކުރާނެ. އެންމެހާ މުސްލިމް އަޚުންނޭ، އަޅުގަނޑުމެން ގިނަ ގިނައިން އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ، އަޅުގަނޑުމެންގެ ޤައުމު، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު، އަޅުގަނޑުމެންގެ ޢާއިލާތައް އިޞްލާޙު ކުރައްވާތޯ ﷲއަށް ދުޢާކޮށް ދަންނަވަން ޖެހޭނެ. އަދި އަޅުގަނޑުމެންނަށް ހިދާޔަތާގެން މާތް ﷲ ފޮނުއްވެވި މަތިވެރި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ގިނަ ގިނަ ދުޢާ ކުރަން ޖެހޭނެ. اللهم صل وسلم على عبدك ورسولك محمد وعلى آله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين، يا قوي يا عزيز. اللهم آمنا في أوطاننا. اللهم آمنا في أوطاننا. اللهم وفق أئمتنا وولاة أمورنا لما تحب وترضى، وخذ بناصيتهم بالبر والتقوى، يا عزيز يا غفار، يا رحمن يا رحيم. اذكروا الله العظيم الجليل يذكركم، واشكروه على نعمه يزدكم، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا واعتدلوا تراصوا وسدوا الخلل. ދެބޭފުޅުން ދޭތެރޭގަ ހުސް ޖާގަ ނޯންނަ ގޮތަށް ކޮނޑާ ކޮނޑު އަދި ފަޔާ ފައި ޖެހޭނެހެން ސަފްތައް ސީދާ ކުރުމަށް ދަންނަވަން. ސަފްތައް ސީދާ ކުރާއިރު ފައިގެ ފުންނާބާ ދިމާލުން އަދި ތަނބިކަށިން ސަފްތައް ސީދާ ކުރުމަށް ދަންނަވަން. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. آمن الرسول بما أنزل إليه من ربه والمؤمنون. كل آمن بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله وقالوا سمعنا وأطعنا غفرانك ربنا وإليك المصير. لا يكلف الله نفسا إلا وسعها، لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر.